뭐 흔히 코골이 하면 나이가 들면 자연스럽게 생기는 거다. 아니면 뭐 너무 피곤하니까 코를 골 수도 있지 하고 쉽게 넘어가는 분들이 많은데요. 이게 단순히 잠을 방해하는 것뿐만이 아니라 뇌혈관 질환에 심혈관 질환, 또 자칫 돌연사까지 이어질 수 있다고 하니까 단순히 가볍게 넘겨야 하는 질환이 아닌 거는 분명한 것 같습니다. 자, 그렇다면 코골이의 원인은 어디에 있나요? 일단 그 숨 쉬는 길이 좁아져서 그러는 거예요. 네. 우리가 숨을 쉬는 공간은 폐에서부터 공기가 올라와서 코, 입까지 나오는 그 공간들인데 그걸 상기도라고 하는 곳에서, 그러니까 우리가 입을 아하고 벌렸을 때 보이는 그 뒤쪽 공간을 얘기하는데 그쪽이 좁아지게 되면서 나타나는데 주로 이제 외형적으로 보면은 무턱이라 그러죠. 네. 하악이 발달이 안 된 사람들, 또 구조적으로 입안을 보면 이렇게 좁아져서 목 안이 잘 안 보이는 분들이 계세요. 그리고 또 뭐 비만이 된다든가 소화에서는 편도나 아데노이드 같은 비대가 있을 경우에 그런 것들이 나타날 수가 있습니다.